下去吧。 是。相爷，洛阳名妓众多，容奴婢到教坊，物色个精通音律的姑娘来充教习。 教坊用处十分，不见琴声，要她何用？去吧。 是。 禀相爷，今有州府官员前来撤案，有手本礼单呈上。 唉，公然亏损厚礼，皆是民脂民膏，礼制不正，由此可见，为爷听出。唉。 相爷叫你们为爷听出，滚！ 啊？呀，这，哎呀，这，哎呀，这，这。 老身，可笑这般糊涂官，只会献宝捉影，不知相爷清高，独爱无影之妙。 是啊。 到哪里去找个弹筝高手的歌姬，好解相爷烦闷？ 这到哪里去找呢？ 初见营里，愿为相爷争个悬赏要了。你是谁？ 啊，下官洛阳令妇人。啊。少时随父听曲，当年与教坊吕大娘琵琶，声誉天下第一。至今余音袅袅在耳，永世难忘啊！ 啊！如今我老了，为陪相爷做歌姬装扮，这就人才难得。 咦，你的礼单呢？ 啊，下官是个穷园林，岂可献礼，以损相爷清名。 嗯，这可是个明白人。 老身叫他通禀一声。 好。 哦，多谢大娘相助。 哎。哟，是相爷在弹奏古筝，一时不会见礼了。 不，不，不，耳福不浅。正好恭听。 怎么样？ 啊，相爷妙奏，高手不及。其曲清越而激愤，相爷有何不乐？ 啊，你倒是个知音，相爷正有烦恼，见他需要小心。 哎，哎， 哎，来，我来告诉你。传洛阳令进见。 是，洛阳令进见。 啊，下官洛阳令冯宁，大礼参拜相爷。 罢了，请坐。 谢相爷。 关于何事约见老夫？ 啊，禀相爷，自从老相爷亲自督师，击破蔡州生擒吴元济，各路藩镇惶恐拜服，天下太平万年，古今治家第一。啊，相爷。 太平在下钦天子，难得便是洛阳君，健康长寿天下兴，逢年我不上一针，但愿年数很多是诚心不过高迎走，实相报，到时成全老亲友。 既非俗客应同好，到此来只待行礼莫再叙。 是，小丫青春乃梦蝶所造。江浪滚滚千层去，铁马金戈张子胥。相爷呀，一样诚心一直诺，结几个高山流水知音朋友。 少年阅历多志趣，出言不说应该于是，十月为老夫子，你可以出入相府门下去。 多谢相爷赐爱。 年师兄，去月走，三年有事把话酬。夜很长，天涯远，思悠悠，谁解相思愁？空对着长空雁，水底鱼，数遍了枝头，望穿了双眸。怎不见离人传书报归来？兄甚喜相遇。啊，可惜今朝只影别。 万语千言从何 说？是美呀。玉玲珑，玉玲珑，这是你传家之宝。 对，是先母留给我，赐媳妇做聘礼的，也是我天日共建的心愿。 什么心愿？ 哎，要你师妹做我堂婢的。 啊？ 媳妇啊。 不。 不愿意？ 不，不，哎呀，你跟我爹爹去说嘛。 今日禀过先生，你爹一口答应，等我越州城完，即便归来，与你完婚。 等你越州城完归来。 是啊，3年后的今日，也是这洛阳废墟，北大红透的时节，便是你我合卺之期。 3年后的今日，洛阳废墟，北大红透。看这洛阳依然废墟，北大分明红透。3年后的今日，岂不就是今天？花落花飞春又去，缘何不见燕归来？ 来了，来了！ 爹爹。 女儿。 贵客来了。 爹爹，是谁来了？是他，他来做什么？ 他是堂婢同窗与太爷，请上座。 先生请坐。 哦，不知可有堂边消息？ 哦，父母原不知情，喏，昨日只有这下书生到衙方知一切。 啊，老太爷消息尚有，就城衙门小都官曹华传拜。 请起，唐有成可是人满归来？ 恭喜老太爷，贺喜小姐，唐老爷因招呼长安，看来要高升了。哦，有书信呈上。 啊。哦，女儿，你先看看。女儿，这是天大喜事，女儿只管前往。哎，速去整顿行装。 哈哈，先生，金国公裴相爷爱才若渴，召他进京，为师妹与堂边完婚，特赐厚礼30万钱。 厚礼请收下。 啊，不不不不不，卑相非亲非故，这是何事的？ 哎呀，先生，先生，相思一曲，千金难买，裴相素用高才，30万钱安家厚礼，算得了什么？哎，先生，恭敬不如从命，还是收下了。 请老太爷下个位子。 先生，喏，先生。 啊，请多多拜谢恩相。 先生，下官公事在身，官船不宜久留。 拜见老太爷。 请师妹就此启程。 女儿，急速上路吧。 好好伺候，快扶小姐登舟去吧。 是。 放我进去！不，相府规矩所定，闲人不得擅上。哎，你， 请问这是什么地方？ 临江官驿。 既是官驿，隶属官员不分大小，怎敢阻拦于我？ 拿下了，松手。相爷大度仁慈，尔等怎敢擅自启程？ 喏。 啊，贵客受惊了，不知从哪里而来，往哪里而去。 啊，贵夫人，唐某欲走城门，回乡完婚。夜里说，后院西厢尚可容身，可是 大人吩咐，严审密着。有我担待。啊，贵官，请吧。 臣请了。 刘大娘，你在想什么？ 封大人，你替相爷用30万钱买的那个王小娥，是你什么师妹？你骗她进京完婚，自投报德之后吗？ 哎呀，大娘， 还要我给你做这种伤阴节的事？ 哼！啊，大娘啊！这是最生耳目，装点穷面子，裴相爷与她非亲非故，哪有护短送钱30万之理呀？ 啊，王小娥果真被他父亲卖掉了。 是啊。谁？过来。瞎了眼的，哎，你敢偷听？要是你在小娥面前走漏风声，当心把你抛到大江中去。 我不敢。不要吓她。菊花，菊花，不要乱说啊。 哎。 黄昏黑夜，还乱走作甚？ 里边闹哄哄的，我出来练拳。 哎呀，她呀，白天黑夜还不是一个样。菊花，不要走远了啊。 哎， 我们走吧，走吧。 啊，妈妈慢走。凤儿啊，凤儿，你分明与我堂姐有意为难我。姑娘，姑娘，你是谁？你走开，我要回房去了。 姑娘，原来是位双目失明的姑娘。啊，姑娘，不必惊慌，只有一事相问。这长相思曲是何人教你的？ 啊，相府歌伎多才多艺，我听会的。 啊，不可能。 什么不可能？ 相府歌伎，谁能弹奏此曲？ 啊，你管他是谁？ 啊，姑娘，我一定要问。 我不讲，我死也不讲。 哎呀，好，你不说，我到里边去问。 谁？ 啊，原来是凤年兄。小弟唐璧。 哦，原来是唐年兄。哎，你怎会到此啊？ 小弟越州人，为相与小娥完婚，路过此地。 啊，太巧了，太太巧了。来呀！大人，唐大人留宿在此，也不告诉我一声。 是刘大娘叫留下的，小侄该死。 留得好，留得好啊！快取酒来，我与年兄来个痛饮达旦。哎，年兄，请。 请问冯兄，那相府歌妓怎会弹奏唐某所指长相思一曲？ 哦，唐兄一去三载，不知洛川一带，此曲广泛流传了。 哦，原来如此。 唐兄，要不要去看看相府歌妓，问一问有没有唐兄所爱？ 哎呀，冯兄休得耻笑。 小心伺候就行，不许有人来干扰。 是。 啊，唐兄，请。 啊，请。 哎，请。 坐。 王小姐。 琼华，我们虽然新交朋友，我可是真心喜欢你。 我也是真心喜欢你。 你小小年纪，弹得一手好琵琶，日后老相爷一定赏识你。 谢谢你，王小姐。那么你呢？ 我跟你不一样。 不一样？啊，不，你。 我又怎么了？ 我不讲，我不能讲的。 你为什么吞吞吐吐？琼华，你不是也是真心喜欢我？那就该跟我说清楚啊。 这， 啊？ 王小姐。没有命了。你仔细想想，该怎么办？ 琼华，琼华！ 王小姐，哪里去？啊，夜已深了，小心受凉。啊，吴小姐回房歇歇吧。 我跟你们不一样，你们不用管我，我要回家去了。 不能走。 你是丞相府里的过继班首，我要去要留，与你什么相关？ 啊，你父亲收下相府30万钱，收据在我这里。 那是相爷送的厚礼。 哎，相爷与你家非亲非友，哪有偌大厚礼？冯大人说是你父亲作人耳目，强装面子，把你卖掉了。 不，爹爹，爹爹绝不会卖我，我要回去，我要回家去。我要回家去。 师妹，不要胡闹，快回房去吧。 谁是你的师妹？我来问你，唐璧书信可是你冒写？ 我也是不得已呀。 哈，你这衣冠禽兽！ 只怕唐璧才是衣冠禽兽。 不许你侮辱唐璧！ 哎，他越走深庵，为何背月不归呀？你可知他另娶玉女？ 你血口喷人！ 哎呀，苍天在上，究竟是谁 来信你？我要回家去。 哎，你是回家，先生，先生，小爷。哎呀，师妹呀，你那老爹爹。大娘，从今后王小娥改名张素娥。趁长别再到水乡，我们提早下船启程。 丰兄，丰兄， 丰兄，丰兄，丰兄， 女儿。 哎呀，长别，岳父，哦，长别，是你回来了。回来了。小娥呢？我没有看见小娥啊。那凤英呢？ 哎呀呀，凤英昨夜与我痛饮一番，今天她赶船也早开走了。哎呀呀， 你快看看这封书信。 书信？这分明仿照我的笔迹，以假乱真。哎呀，难道小娥被人骗走了？ 我好恨啊！ 长别，长别。 参见相爷。 哦，罢了，你叫何名字？ 张素娥。 何时到此？ 暮春四月。 哦，乃是逢人新招的歌姬。果然弹得一手好筝，适才所奏何曲？ 无题。 何人所作？ 无名氏。 分明是后母谢安石所作，双凤离鸾之曲，怎敢欺我不知？ 不，不，不，此曲不详，岂是隐瞒之罪。 起来。起来。 禀相爷，内廷乐府总管苏公公在堂上等候。 老夫素不与太监往来，可是你却与他结交，不见。 哎呀，老相爷，卑职蒙恩相栽培，身为光禄大夫，为相爷问内宫索取玉枕宫调曲谱，苏公公他亲自送来了。 玉枕宫调曲谱。 老相爷，此乃万岁恩准，苏公公一片好意，还是见他一面。 好，只此一回，以后你少与太监往来。 是。老相爷，请。 什么我姐。 琼华。 是我姐。 琼华。 相爷问你，你有委屈，为什么不说？ 红英在相爷身边，我只怕连累老夫，有苦难言。 真可怜，你一曲长相思，要担到何时啊？ 我当心不弹相思曲，此曲再无别人知。 啊，不，是我姐，我倒记起来了，有一个人呐，他一听就知道这是长相思。 谁？ 在临江一之夜，我一弹你的曲子，他问我哪里学来的，我说过继所教，他说不，不可能。啊，这时候逢人来请他吃酒去了。 好妹妹，你快告诉我，他生的什么模样？ 哎呀，你明知我是个瞎子，我哪里知道他什么模样啊？ 他究竟是谁？ 啊，他是逢人的朋友，叫他年兄。他姓，哦，姓唐。快告诉相爷去。快去告诉相爷。 啊，是我琼华，来来来，你们看，这是冯大人所写鉴赏宫廷曲谱，老相爷十分高兴，要我们加紧研习。啊，老相爷来了。 迎见老相爷。 哦，你们起来。逢年，你按此曲谱与我兄弟预约，你们一切听他指挥。 是。 多谢恩相栽培我，想做大娘教女童。一个个调试弄作三个夫，却只说机灵聪明长松。可惜他功劳常把赏来送。望相爷大人莫记小人过。 老相爷好。 你发功劳，老夫不敢。 老相爷真是宽宏大量。刘大娘，老相爷公义有心，花厅设宴，胜过伺候。 禀相爷，门官来报，有一唐姓士人要面见相爷，赠30万钱赎他。 说的什么人？啊，禀相爷，这个姓唐的下官知道。 他是何人？ 啊，他原是会稽乡里，调任湖州给事参军，念官卑职小，不愿上任，进京访都邑，30万钱买官一赎，如此狂徒，当官找到相府来了。 他定是个疯子，将他轰了出去。 对，将他乱棍打出府去。 是。唐先生，这么你叫我生意带走，太辛苦了。来来来，请来坐坐。 多谢老伯。 爷爷，爷爷，唐先生叫你打听的王小娥有消息吗？ 没有。小子，我跟唐先生说句话，你还上去吧，啊。 哎，我找姐妹们对草去。 唐先生，来，喝上一杯。 请。 请。唐先生，老汉好不容易打听裴相府过去，却无一个姓王，你还是回去吧。 不，也许他改名换姓。 若是红颜薄命，他已不在人世，难道你为他断送一生前程？ 老伯，你不要说了。 好，好，我到门外找来租谷去了，你好好想想吧。唉。 小娥，你在哪里？ 你在哪里呀？客官，请用酒。 哦，这是什么酒？ 此乃不婚送娘，名曰百岁酒。 哦，好一个百岁酒！好酒，好酒。请问店家高寿几何？ 老汉79。 哦，白发童颜，比我老气得多了。请问尊姓大名？ 老汉李元泽。 哦，当年教坊之中，李元泽当官，头上戴一绶冠，曲终二岁不轻动，莫非是？ 如今老朽不中用了，不中用了。 失敬，失敬。哦，请坐， 请坐，请，请。 久违张教授，请， 请。 喂，那帮少年听着，老爷叫你单身同行，定有重赏。 岂有此理！ 哎，二位误会了，误会了。他不是我的徒弟，乃是流落天涯的一位读书人士。 老夫多有冒昧。 老客官，请看他的壁上题诗。 倒要拜读。一片花飞疏落红，沉香黄跨出边关。朱门过户人激流，风声虽平醉梦中，落春荡碧堤。 如此狂徒，机锋相迎，岂能容得？ 老夫倒要请教书生，你这诗中所指沉香，可是那赔布？ 正是那老匹夫。 你骂他老匹夫，定有不平之鸣咯？ 若无不平，荡碧怎会落到如此地步？ 那你可会说与老夫一听？ 老张啊！不要紧，谁有委屈面见卑下，君子定有成人之美。 呸！什么成人之美？小娥，在哪里呀？小娥，你在哪里？小娥。他胡说八道，是个疯子。疯子？元贞老虎，你可此人招与？ 哦，老客官。他亲自行入民宅。元贞老虎，少女遭此不幸，你我老人理当相助了。 老客官，与何计较？ 备香是我故人，我去问来。 祖宗拜托。 不顾旧情，我们告辞了，后会有期。 后会有期。在发烧？ 不要紧。 啊，时光不早，今天就练到这里，各自歇歇去吧。 是。 送我回房去吧。 大娘，我在这里再坐一会。 生我姐，我来陪伴你。 封大人送来宫廷曲谱，要你们朝暮研习，为本相爷寿诞之际做足准备，想不到你又病了。 我死了，倒也罢了。 哎， 生我姐。 年纪轻轻，不要说这种话啊。菊花，你陪她回房，我去请医官来。 哎。啊，生我姐，我们走吧。 不，琼华，碧桃又红透了，杨柳又飞絮了。你我金婚已经一年了。 是啊，已经一年了。得长相思。 啊，老相爷。 哦。原来是你。哦，双目失明，倒也可怜。你叫何名字？ 我叫琼华。 你原来叫什么名字？ 琼华是刘大娘给我取的名字，我原来姓王，小名叫小红。 王小红原来是你，好，哈哈哈哈，老夫正要查明真相。 琼华，琼华，医馆请来了，等你。 啊。谁生病了？ 老相爷。啊，老相爷，是教习女学的张素娥生病了。 可是善弹琴筝的女子？ 啊，对对对，要为相爷做寿，她朝暮夜夜累病了。啊，老相爷，我们走了。 慢，你留下，我有话要问你，你下去。我来问你，这个盲女叫什么名字？ 她叫琼华。 我问的是她在家叫什么名字？ 她在家姓王，小名，啊，叫小红。 你花多少钱买来？ 哎，便宜得很，只花3000钱，倒弹得一手好琵琶。 是逢人作主还是你作主买她？ 啊，我看她可怜，是我做的主。 大胆！ 禀相爷，卑职查遍过去花名册，问过冯大人，并无王小娥。 相爷为何要查王小娥？ 凤英，老夫记起一事，去秋你夺走一名疯子，他叫什么名字？ 啊，记起来了，名叫唐长青，是个老奸巨猾的老官吏。 不是少年书生唐 斌？唐斌？我从来没有听到过啊。 冯大人。 这来与你无关。今有唐斌进见，寻起王小娥，说她买回相府过节。我查仔再三，只有盲女王小红。 啊，我知道了，是盲女王小红，这是李大娘做事有错啊。 冯大人，怎说是我有错？ 你不是说过王小红曾经许给姓唐的为妻，是你贪便宜将她买下的呀？ 刘你，你还不与我认错？ 老相爷，老相爷，此事也是我失职之过。既然她丈夫来找，老相爷恩比天高，还他夫妻团圆。 是。我早有打算，另攀高枝。 唐先生，唐先生，唐先生，破镜重圆，多多恭喜，多多恭喜了。 李老伯。 想不到后棚老家真君子，见得狂人未必死，凭他一言上丞相，更叫我借此逢生了相思。 新闻收到，我们告辞了。 贵客慢走，那帮相公30万钱，请带回去，原本奉还在下。 就是相府原物带走。 慢，我好像见过他。 这位相公要还钱，还得去找光禄大夫冯大人，恳求他多多帮忙才是呢。 人也来了，我还找冯人做什么？把钱拿走。 你要还30万钱啊，我觉得不对呀。 有什么不对？小心殿下有烦恼，唤你总管去办，不要啰嗦。走，走吧。 哦，贵客慢走。 啊，唐先生。唐先生，我们走了。 送李老伯。我不是在做梦吧？不是做梦，不是做梦，这真是皇天不负苦心人啊！看，这不是四妹的樱桃小口吗？且看她，巧笑倩兮，眉目盼兮。四妹，四妹，哎呀，四妹。 啊，你是谁？是个小人的，竟敢冒充我的四妹，你，我，是。 西边奴，奴从前，娘子上当受欺骗。30万钱赎回一个下贱女，相思为了恨难填。不问你是不是在叫你别，你不见头上郎当是青天。 你与我说，你叫什么名字？ 我叫琼华，原名王小娥。 胡说！你也配叫王小娥？ 啊，我是三画王，荷花的荷。 王小荷？哎呀，难道稀里糊涂，张冠李戴弄错人啦？哦，你与我说，这究竟是怎么一回事啊？ 君子。 哎，哎呀，什么？ 君子。们到相府评理去。 啊，慢！君子的声音，我在临江观也曾经听见过。 啊，对对对，我曾问你，这长相思曲向何人所约？ 我说，我死也不讲。 为什么？ 冯大人要打死我。 啊，如今你与我讲。 原是四位小姐进京成亲，不料被骗入府，交接过去，更名张素娥。 张素娥？如此说来，张素娥定是我那师妹王小娥了。 君子，素娥姐自有苦楚，如今她病倒了。 怎么，我那师妹病倒了？也罢。如此说来，你们要选张素娥进宫。 老相爷，万岁得知老相爷孤栖自隐，而冯大人与咱家商量，欲选张素娥入宫继缺，定保龙心大喜呀。 看来是你的主意喽。 啊，老相爷，我与苏公公早已言明，非得相爷愿意，不能妄奏万岁。 哼，一名歌妓，老臣何足吝惜？ 啊哈！哎，老相爷答应了，如此咱将回宫奏明圣上。告辞，告辞了啊。 恕不相送。 哎，老相爷留步，留步。苏公公走好。哎，好好好。 老夫素来爱才，引你为忘年之交，想不到今日你引招宦官上门，失去歌姬，只怕其心不正。 哎呀，老相爷！我不与你计较，来呀！ 老相爷何事？ 吩咐令嫒，将张素娥交与冯瑩。 是。 多谢相爷，多谢相爷。好一个妙计也！见怎么成了个平喜事了？ 哦，不是老相爷传我，原来是你。 是我又怎么样？ 我要回房去了。 站住！张叔母，你的好运气来了。今日东宫苏公公向裴相爷点名说起你张叔母进宫，为宫廷奏曲，受得万岁恩宠，享不尽的富贵荣华，还不快快梳妆，下官陪你相车进宫。 这是你的主意？ 奇怪，你不感谢我吗？啊！你怎么了？应该高兴都来不及，何必胡思乱想的？刘大娘，你们去给她梳妆打扮。 叔母，大娘。你不要问了，大娘，你想林长这位待我不薄，女儿家的苦楚，过继门的身世，只有你肚里有本事。你不关心我们，还有谁来关心我们？大娘，我求求你，快告诉我吧。 亡女之事与他无关，还是与她梳妆进宫，天意不可违。 亡女之事与你无关，天意难违，我无话可讲。这，梳妆去吧。大娘。冯大人。 你们听着，30万钱买她，真也罢，假也罢，事到如今难以反悔。相爷命我送她入宫，亡命谁敢违抗？ 我死也不去。 由不得你！来呀！ 在。 将她押出府去。 啊，我不去，我死也不去。啊，琼华。 啊，叔母姐，门关只准我一人进来，唐璧先生随我同来，被拦在门外，他要找你。 唐璧，我要见他。 哼，纵算唐璧在外，也要叫你们永世不得见面。快，将他这后门一追， 大胆！ 老相爷，我死也不去。 还望相爷做主。 春华，你怎么回来了？ 老相爷，当兵要找的王小娥，就是张素娥。 老相爷。我父落川王太阳，当兵逢迎是门徒，逢迎去年来皇榜，当兵升官进京都，备相厚礼30万，叫我小娥结丝路。为写一句是卖女身，落相府走深宫，还说是当兵领取7000贯，不走妻小娥。是这等人面兽心，没有就用深深利剑的恨心成妖。嘿，我夫妻受折磨。 凤英，你干的好事！ 老相爷以卑职为忘年之交，允许侍御出入相府，卑职深知相爷爱贴亲热，总算转去王小娥进府，也是为了相爷过于孝亲。她既没有受苦，也没有与堂伯订过婚约，算不得出身鸳鸯之过，请相爷明鉴。 小娥，你堂伯有无婚约？ 真是没有，爹爹面许姻亲，这玉玲珑便是聘礼，请老相爷一观。 老相爷，苏公公已奏明圣上，若不献出张素娥，恐多有不便。 你们给她梳妆打扮去吧。 我死也不愿进宫。 不是进宫，给你梳妆打扮做新娘，好与堂伯团圆啊！ 多谢相爷开恩呐！ 素娥姐，快去梳妆吧。 素娥， 素娥姐， 素娥， 素娥姐。 玉衡，传堂伯进府。 是。 老相爷，事到如今，恕我直言，小娥进宫，太平无事，实不依我凤仪。有道是伴君如伴虎，苏公公在万岁面前奏你强逼民女为奸，却又娶新进宫，哈哈，难免目无君王之罪。 何止？ 老夫妻出中山堂，调和之意十三等堂，在乎得心中为乌龙君子去讲，王氏没有人衣裳，专营那个红妆，可敢笑我？能再讲话吗？心，偏赠小娥，毁我姻缘。你，这相爷与我做主啊！ 拜见老相爷。 你们起来。 哦，原来那天是老相爷光临酒店啊！ 哎呀，哦，求相爷恕我冒犯，网开一面，发放歌姬王小娥，使当兵破京中原，大恩大德，没齿不忘。 老相爷，大人不计小人之过，成全他们一对。小老儿愿将孙女小珍顶替小娥，侍奉相爷，耀祖龙曲，万望恩准。 老冤家献孙女，使我心愧枉。 你们了却相思，新人团圆喽。